Hasteni sakham nogo tabuk bejua bejua joto bemarni no surgery khlaijagwi tongo. TMC sakham nogo salsini salni khoroksa cheraini bejua operation khlaiwi success mankha pediatric surgeon Anirudh Bosak tei bini bodol. O cheraini bwslai saka bwkha kisa philjak tongmani tei bisingo kisa bemar tongo hwnwi sakha surgeon Anirudh Bosak. Operation khlaimani yagulo daktino hamnai tei salthamni yagulono bono suti rwjaknai hwnwi sakha bo. Hamnani yagulo o cherai bumani dudh tei cherairokni chamungrok chawi manai hwnwi sakha Anirudh Bosak. না, অ্যাকচুয়ালি বাচ্চাটা এখানে এসএনসিইউতে ভর্তি ছিল, তো ওর তখন বয়স ছিল 3 দিন। তো আমাকে পেডিয়াট্রিক্স থেকে রেফার করা হয় যে ওই অরাল সোয়েলিং, মানে মুখের ভিতরে একটা সোয়েলিং ছিল দু সাইডে বড় সোয়েলিং, ওটার জন্য বাচ্চাটাকে ফিডিং দেওয়া যাচ্ছিল না। আর জিভটা পুরো উল্টো ছিল, ঠিক আছে? তো জিভের নিচে ছিল, তো অবভিয়াসলি জিভটা উপরের দিকে ছিল। তো এটা আমি দেখার পর most common diagnosis হচ্ছে রেনুলা, যেটা আমরা সবসময় বলি সিস্ট, যেটা চন্দন স্যারও বলেছিলেন যে সিস্ট হবে। আমিও ভেবেছিলাম যে সিস্ট হবে, তো আমরা এটা মাথায় নিয়েই আমি এগোচ্ছিলাম। কিন্তু অন টেবিল আমরা যেটা দেখলাম, এটা ছিল সাবলিঙ্গুয়াল লাইপোমা, যেটা খুবই rare, very very rare. আমি এটা এখন এখানে বলতে চাই কেন, কারণ congenital bilateral sublingual lipoma is very rare. এটা ইনসিডেন্স হচ্ছে অনলি 1%, মানে পুরো 100টা বাচ্চা হলে অনলি একজনের মধ্যে এরকম দেখা দেয়। তো এটা খুবই একটা মানে rare case, plus rare কেসটা করার মধ্যেও একটা চ্যালেঞ্জ ছিল। ভগবানের কৃপায় সব কিছুই ঠিকঠাক গেল। এখন বাচ্চার রিকভারিটা ভালোই হচ্ছে। আজকে আমরা খেতে দিয়েছি, কালকে পরশুর মধ্যে breast feeding allow করব। হোপফুলি 3-4 দিনের মধ্যে ছুটি হয়ে যাবে। এটার মধ্যে শুধু আমার ইয়ে না, আমার ক্রেডিট না, এটার মধ্যে পেডিয়াট্রিক্সের যে টিম, যারা ভর্তি করেছে, যারা দেখছে বাচ্চাকে, প্লাস অ্যানাস্থেশিয়া যারা অজ্ঞান করেছে, এবং যারা আমি ওটিতে থাকাকালীন যারা আমাদের হেল্প করেছে, ডক্টর সাথী ধর, ডক্টর নীলাদ্রি দে, তো অ্যানাস্থেসিসের মধ্যে মেইনলি ডক্টর কঞ্চয় চৌধুরী, অদিতি ভট্টাচার্য, তো এগুলো ওনারা খুবই হেল্প করেছে। ওনাদের হেল্প ছাড়া এই ওটিটা করা ইম্পসিবল। তো মানে এটা যে কোনো সার্জারি হচ্ছে একটা টিম ওয়ার্ক। তো টিম ওয়ার্কের মধ্যে পেডিয়াট্রিক্স পড়ে, সার্জন পড়ে, প্লাস যারা অ্যানাস্থেসিয়া, যারা অজ্ঞান করে ওরাও পড়ে। তো I am very thankful to all of them to make it a successful operation. কিরকম রয়েছে বাচ্চা এখন? কি এখন মায়ের দুধ টানতে পারে? হ্যাঁ, এখন না, এখন তো মায়ের দুধ অ্যালাউ করিনি, কিন্তু এখন জিভটা স্বাভাবিক হয়ে গেছে। যেটা জিভটা ছিল উপরে, যেটা জিভের নিচে যে বড় বড় সোয়েলিং ছিল, ওগুলো আমরা কেটে বাদ দিয়েছি। আমরা মায়ের দুধ কালকে বা পরশু থেকে অ্যালাউ করব। Operation paimani yagulo o cheraini buma bupha yak kongwi jur khlaiwi mwtaino khulummani hai kheno doctor no khulumkha. Tamoni hinkhe o doctor ni bagwi se tini borokni cheraini operation kaham wngwi kwtal langma mankha. কিরকম লাগছে, কি অনুভূতি আপনার, কি বলবেন ডাক্তারবাবুর উদ্দেশ্যে? স্যার সত্যি আমাদের দ্বিতীয় ভগবান। উনি আমার ছেলেকে খুব সুস্থ সবল জীবনযাপন দিয়েছে। ওকে দেখে এখন মনেও খুশি লাগে যে স্যারকে মানে হাত জোড় করে অনুরোধ করেছি যে ও স্যার আমার ছেলেকে সুস্থ সবল দিয়েছে, এটাই বলবো শুধু, আর কিছু বলার নেই। আজকে স্যারের জন্যই আমার ছেলে আজকে খুব সুস্থ আছে, সত্যিই সুস্থ আছে স্যারের জন্য শুধু, মাত্র স্যারই ভগবান। TMC sakham nogo jora kolokma romwi bejua operation rok khlaiwi success manmani bagwino lukurok kwtal khlaiwi banchinani boyar manwi tongkha. Operation khlaimani jorao bini logi tongnai jotono hambai yapharkha Doctor Anirudh Bosak. Bureau Report, Kokkhorang.